기관지 확장증. 기관지 확장증 시소탕의 복용만으로 기침, 가래가 확 좋아지셨다고 하십니다. 올해는 기관지 확장증으로 내원하셨습니다. 원장님, 기침과 가래 등으로 오랫동안 힘들어 오면서 아마도 이전에 기관지 확장증으로 진단을 받고 왔었는데 최근에 너무 많이 힘드네요. 도와주실 수 있을까요? 라고 여쭤보십니다. 예, 기관지 확장증에 대해서 잘 알고 계실 겁니다. 한번 발생하면 영구적인 손상으로 인해 기관지 선봉운동 등의 기능이 저하되면서 기침과 더불어 가래가 가장 심각하게 발생하는 화농성 만성기관지염입니다. 사실 기존 의료에서는 대증적으로밖에 처치가 되지 않아 그 사이에 고생을 하셨을 겁니다. 그러나 조금 더 근원적으로 도와드릴 수 있으니 걱정하지 마십시오 라고 격려해드리고 기관지 확장증 시소탕을 처방해드렸습니다. 그렇게 하루 3회 26개 입성도 분량의 기관지 확장증 시소탕을 몇 차례 복용하시고서 말씀하십니다. 원장님이 기침은 거의 다 나은 듯 할 정도로 좋고 가래가 너무 심해서 많이 힘들었던 가래도 훨씬 적어져서 너무 좋습니다 라고 말씀하십니다. 예, 사실 저희들이 의료부의 모순으로 과학기술 산물인 검사기를 사용할 수 없는 처치가 되다 보니 조금 더 체계적으로 도와드릴 수 있을 텐데 그러지 못해 아쉽지만 아마도 처음 내원하셨을 때에 비해서 기관지 확장증이 심각했던 상태에서 기관지 확장 시소탕의 복용만으로도 기관지 확장증의 조직이 조금 더 긍정적으로 변해 있으실 겁니다. 그렇게 기관지 확장증 시소탕을 근원적으로 도와드릴 수 있으니 차근차근 잘 챙겨 복용하십시오 라고 칭찬해드리며 기관지 확장증 시소탕을 처방해드렸습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.